అండి మేమైతే సైనికారం గారి నుంచి బయటకు వచ్చామండి. ఇలా ఔరా బ్రిడ్జ్ వెళ్దామని చెప్పి ఇంకా మేము క్యాబ్స్ కోసం చూసాము. కానీ క్యాబ్స్ వేస్ట్ అని చెప్పి ఒక అతనైతే ఇలా బోట్ ద్వారా వెళ్ళొచ్చని చెప్పారు. ఈచ్ పర్సన్కి 6 రూపీస్ అంట టికెట్. ఇంకా తీసుకొని మేమైతే వెళ్తున్నామండి. ఇంకా మేము బోట్ ఎక్కక ముందే అయితే మాకు ఔరా బ్రిడ్జ్ని మేము చూసాము. మీకు కూడా ఈ వీడియోలో చూపించడానికి అయితే నేను వీడియో తీసానండి. ఇంకా నేను దగ్గరికి వెళ్ళేటప్పుడు అయితే అసలు తీయలేకపోయాను, ఎందుకంటే ఔరా బ్రిడ్జ్ని చూసుకొని ఉండిపోయాను. ఇంకైతే నేను ఇంకా వెళ్తున్నామండి బోట్ ఎక్కుదామని. ఇంకా మీకైతే ఔరా బ్రిడ్జ్ చూపిస్తాను. ఫైనల్లీ అయితే నేను చూసేసానండి. మీరు ఎవరైనా ఔరా బ్రిడ్జ్ని చూసినట్టయితే నాకు కామెంట్ చేయండి. అండ్ ఇప్పుడు ఈ వీడియోలో చూస్తున్న వాళ్ళు కూడా నాకు కామెంట్ చేయండి. ఇంకా అలాగే మేమైతే బోట్లో ఎక్కి ఇంకా వెళ్తున్నామండి. ఇంకా మా దగ్గరికి వెళ్ళే కొద్దీ ఔరా బ్రిడ్జ్ అయితే చాలా బాగుందండి. కాకపోతే స్ట్రీట్ షాపింగ్ అటువంటివి ఏమీ లేవు. ఇంకా మా పాప అయితే ఇక్కడ వాళ్ళతో బాగా కలిసిపోతుందండి. అందరితోని బాగా కలిసి ఆడుకుంటుంది. ఇంకా అయితే నేను దగ్గరికి వెళ్ళి చూసామండి. వీడియో ఏం తీయలేదు. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.